వేప చెట్టు ఓ వ్యక్తి ప్రాణం కాపాడింది. ఉధృతంగా వాగు ప్రవహిస్తుందంటూ ఓ వ్యక్తి చెట్టు సాయంతో తన ప్రాణాలను దక్కించుకున్నాడు. ఈ ఘటన ప్రకాశం జిల్లాలో చోటు చేసుకుంది. జరుగుమల్లి మండలం పచ్చవ గ్రామానికి చెందిన నూతలపాటి కోటయ్య కందుకూరు నుంచి పచ్చవ గ్రామానికి వెళ్లే దారిలో అలా ఉప్పల దిన్నె వరకు బైక్పై చేరుకున్నాడు. ఒక్కసారిగా వాగు ఉధృతం కావడంతో బైక్ను వదిలేసి కోటయ్య పక్కనే ఉన్న వేప చెట్టుపైకి ఎక్కాడు. ఆ తర్వాత బంధువులకు సమాచారం అందించాడు. దీంతో పోలీసులు అక్కడికి వెళ్లి అతన్ని రక్షించారు.